腊梅，腊梅还要我啊，我说，哎哟，姑娘哎，你若来到这紫鹃园，就是把苦药全放弃。只要姑娘认定于我，我可以重新把你收下来做我的二奶。我称你做二奶啊。都是你那个不知好歹的小贱人啊！哎呦呦呦呦！过来！啊！你这个小贱人啊！你是不是曾经抱我的？哎，我啊，不是他，不卖什么？我卖身。女儿啊，你写的字啊，卖得一花大钱，半天功夫啊，就换了这么多的银子呢。你的身子啊，卖银3两，这东西啊，值3两银。3两，3两。哦，女儿啊，从今以后，你就赊银3两，赊3两嘛，就叫成3两，成3两。哎呀，三两妹妹，哎呀，哎呀，从今以后啊，我们不卖笑，只卖文。女儿啊，从前妈妈有什么对不起你的地方，你可千万不要放在心上。妈妈，我们这是好心好意的，只是女儿一个心愿，让妈妈心里不要动你的心愿，就是什么什么都不行。哎，妈妈，当年的人啊，你去写字，哎呀，快去，哎呀，快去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 。哎呀，来了，来了。真有这样烧的事吗？你是谁呀？我叫草凡，自称为官，也来这里寻花问柳。哎，不不不，我不是来，来都来了，我还是不是来？这个人呐，从此一去，这个小姐，谢谢你，我没有钱啊。没有钱？没有钱，你来管什么啊？哎，不不不不，搞错了，能不能让我见一个人？除非是你亲娘。哎呀，大哥，我想见一位当真能解梅花断气的大夫。小草凡，连你也看见我们的三两姑娘？说，你说话怎么当臭屁进去？你给我拿走！我打，我打，你给我，你给我，你给我，快点拿！拿走！原来是三两姑娘的女儿呀。你们还不与我闪开！姑娘你，姑娘你。是我认错人了。他还是个孩子，不要去难为他，让他好生的走吧。啊，小伙子，快快快，既然妈妈决定不肯来看，那我只好与陈奎一起走了。你滚！你不要仗着自己能写几个字，就不知道天高地厚，想怎么样就怎么样。你不要忘了，你的卖身契还在老娘我的手中呢。我要是一张状子告到官府衙门，十有八九，判你一个当街拐卖。来呀，来，把这个小小的拖了出去，来。大姐，陈奎他也来了，你先到洞房，你还让我走吧，陈奎你不能走。你的恩德，陈奎保不住啊。过啊。哎，哎，老太婆啊，你看这冰天雪地，他要是踩塌了，不会冻死的呀。小兄弟，小兄弟，你做什么？你们叫醒我做什么呀？我们怕你踩塌了，只会冻。你们怕我冻死啊？可我醒来是要饿死的呀。他是饿了。哎呀，来来来，哎，小兄弟呀，吃吧。哎，拿去吧，哎。啊，哎，小兄弟，哎呀，小兄弟，哎，老太婆啊，可怜，真当可怜呐。可怜，哎呀，谁要你们可怜？哎，小兄弟呀，我们好意可怜你，你怎么还这样对待我们啊？我不要你们可怜。哼，你们不问，还记小的时候，贫还要穷呢，后来却做了大将军。我今天落荒，非必一死方休。哼，还要你们可怜。哎，老太婆啊，你看他人小志气大，将来啊必有造就。哎呀，这天寒地冻，我们还是做件好事吧。好事，好事，先不为家。小兄弟，我们家就住在前面，这下又没有儿女，我们有意收养于你，不知你愿意不愿意呀？啊，你们要收养我啊？哎。哎，那我刚才……哦哟，不要紧啊，起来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 。哎呀。你看，姐姐把你的行装都准备好了。这是你的驱魂布袋，这是你路上的盘缠。姐姐， 姐姐，我知道10年前你痛别我，你就要回去。可是今我又要别你而去了。不，姐姐，我不能让姐姐再受离别之苦，我不能让姐姐再孤独寂寞，哪怕为生不得不离，我也愿意永远陪伴姐姐。 成奎，你胡说什么呀？姐姐去年来问你之苦，为的是什么？为的就是让你出师四方，得到阳天。如今你两眼一睁，却是个凶不怕死。你再不忍心让姐姐再受离别之苦，难道你再忍心看到姐姐七年心血付之汪洋不成吗？姐姐，你真是我的姐姐，就让姐姐早早听到你的喜报佳音，让姐姐早为父你。你走吧，快走吧，姐姐，成奎。难道你真是这样胸无大志吗？那从今以后，你就不要再叫我姐姐了。 走吧，快点。姐姐，我一定会帮你找到功名的。人走了，成奎7年来白吃白住，妈妈我可没有少开心。今天总算走了。 是啊，我也该走了。 你也要走？ 妈妈怎么忘了？当初不是说好，我为妈妈修书参天，为期3年。3年后，我要去寻找弟弟。如今已经7年了。 这茫茫人世，了无音信，你到哪里去找？ 这天涯海角，我也要去找。 但是，你不要忘了，你是我花了200两银子买下的。 200两？你花了200两，买断了我整整10年的光阴。可是，为你做了3年挑水端茶的小丫头，又为你几次参见整整7年，难道我3年的心血还换不起你那200两吗？ 既然你说到这个份上，那我今天也把话挑明。当初你在卖身契上可没有记名之言？只要妈妈我愿意，你就终身不能离开这府城。这为的是鸟为什么？这是天性的力量。虽然你有一双能为我赚钱的巧手。 不会的，这是天大的不会。你莫道商人重财不重情啊！我愿出千两银子，对他做个偏房，不是妈妈。 哎呦，张大官人啊，你才千两银子，就想买我这颗摇钱树啊？太便宜了。 哎呀，妈妈，你今日不放手，只怕明朝鸡飞蛋打，归期嘛。 莫非有什么变故不成？ 喏，我刚从京城转来，正巧碰上发廊坊，我与秋公一道看上一眼。哦哟，不看不知道，一看吓一跳了。 怎么啦？ 喏，头名状元非别人，就是三两姑娘的弟弟。 走开！哎呦，想不到这个凶婆，我真的中了状元了。 妈妈，陈魁高中状元，你这棵摇钱树摇不动嘞。妈妈，得放手，得放手。 呀，张大官人，你的算盘打得真精，可妈妈我生成一生的，也不是真有本事。如今陈魁高中，不要说你区区1000两，就是你再加1000，我也未必放手。 哦哟，莫非妈妈想转辞三两，转辞陈魁，还有个官场靠山咯？ 难道张大官人打的不是这个算盘啊？ 哎呦，妈妈，我可未曾听懂啊。 官场有亲才愿做官，你这商人的算盘，能瞒得过别人，休想瞒得过我。 妈妈真是见多识广啊！ 既然妈妈我识破了你的奸计，这不好把状元官亲，拱手相让。 这门官亲，只怕妈妈成就不起哟。 你这是什么话？ 喏，陈魁不但高中状元，还官拜八府天官。难道他还让他弟弟在这青楼卖艺吗？再说，这七年来，妈妈对陈魁可是百般体怜啊！ 哎呀，别说，别说，1000两就1000两，我不能死我。怎么承认？来吧。 啊，开玩笑嘞，1000两我可以买一双嘞。 咦，刚才你不是说1000两啊？ 上帝不在，哪有不兵之将？刚才我说出1000两，你要答应了，哎，你就成交嘞。可你贪心太重，一无上进，我只好张个官家。